อุ๋งอิ๋ง ศิลปินที่ไม่ติดหรู แต่ดูแพง เป็นจั่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกษแชนแนล ในเวลาในช่วงบ่ายโมงครับพี่น้อง สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ กับบรรยากาศในช่วงนี้ครับ ฝนเหี่ยฝนโฮย แต่ว่าหลายหม่องก็อาจสิบ่ตกนะครับเนาะ ผู้ใดทางใดตกแน่คอมเมนต์มาเบิ่งครับพี่น้อง ทางใดบ่ตกแน่ก็คอมเมนต์มาได้เด้อครับเด้อ สำหรับคลิปนี้มาเว้าฮอดจอดถึงเรื่องราวของหล่าน้อยอุ๋งอิ๋ง เป็นเรื่องราวจั่งใดนั้น ก่อนอื่นเท้าความไปครับ หล่าน้อยอุ๋งอิ๋งเป็นเด็กน้อยแบบบ้านๆ เป็นเด็กน้อยที่ได้รับการอบรม ที่ได้รับการสั่งสอนมาเป็นอย่างดี ถึงดีมากเลยทีเดียว แม่นหยังจั่งว่าจั่งซั้นครับ ณ ยุคปัจจุบันนี้ หรือว่า ณ ปัจจุบันนี้เฮาเห็นหล่าน้อยอุ๋งอิ๋งแต่งเนื้อแต่งตัว มีชีวิตชีวา เสื้อผ้าเหล่านั้นครับ มันบ่ได้เป็นของแบรนด์เนม เป็นเสื้อผ้าอาภรณ์ตามท้องตลาดนัดทั่วๆ ไป สิไปหาหล่าน้อยอุ๋งอิ๋งในห้างสรรพสินค้าใหญ่ๆ นี่ สิไปดักรอนี่หาได้ยากครับ ถ้าไปดักรอตามตลาดนัดคลองถมจั่งซี้ พ้อแน่นอน สำหรับหล่าน้อยอุ๋งอิ๋ง ถือว่าเป็นซุปตาร์เงินล้าน ที่บ่ได้ติดหรูแต่ดูแพง เบิ่งเสื้อผ้าครับ ชุดที่ใส่ไปเที่ยวการเที่ยวงาน มื้อคืนที่ผ่านมาพี่น้อง ไปให้กำลังใจทางด้านหมอลำใจเกินร้อย บอย ศิริชัย มื้อคืนเล่นงานงิ้ว อำเภอจัตุรัส เสื้อผ้าราคา 40 กว่าบาท พอแต่ใส่เข้าไปอยู่ในร่างของซุปตาร์ เสื้อผ้า เสื้อนี่ครับ กลายเป็นเสื้อที่มีราคาขึ้นมาทันทีทันใด เรียบง่าย แต่เบิ่งหรูและดูแพง บ่ว่าหล่าน้อยอุ๋งอิ๋งหยิบเสื้อผ้าอาภรณ์ตัวใดมาใส่ก็ตาม เป็นโฆษณาอันนั้น เป็นโฆษณาอันนี้ พี่น้องก็สิเห็นได้ว่าหล่าน้อยอุ๋งอิ๋งใส่ได้เบิด บ่ได้เลือก จะเป็นทีมงานหมอลำวงใดก็ตาม พอแต่เอามาให้หล่าน้อยอุ๋งอิ๋ง อุ๋งอิ๋งก็ใส่ให้ บ่ได้ถือเนื้อถือตัวว่าฉันอยู่วงนี้ ฉันต้องใส่เสื้อวงนี้ บ่แม่น หล่าน้อยอุ๋งอิ๋งนี่ บ่ได้เลือกปฏิบัติแบบนั้น ใส่เสื้อผ้าอาภรณ์ในราคา 100 กว่าบาท ไปย่างนำร้านค้าร้านขาย ตามตลาดนัดทั่วๆ ไป เป็นสิ่งที่หล่าน้อยอุ๋งอิ๋งเฮ็ด เป็นสิ่งที่หล่าน้อยอุ๋งอิ๋งปฏิบัติมาตั้งแต่แรกเริ่มเดิมที เฮาสิเห็นการซื้อข้าวซื้อของ ของกินของอยาก บางสิ่งบางอย่างครับ บ่ได้ไปซื้อในห้างใหญ่ๆ ย่างไปตามตลาดนัด ขี่รถไปฮอดจอดถึงหม่องใด ไปแสดงหม่องใดก็ย่างไปตามร้านค้าร้านขาย ไปย่างตามตลาด นั่นคือสิ่งที่เฮาได้เห็นครับ ในชีวิตของซุปตาร์เงินล้าน ขวัญใจมหาชน ใช้ชีวิตติดดิน แม้แต่เสื้อผ้าอาภรณ์กะยังบ่ได้ไหว้วานให้คนอื่นซักให้ มื้อหยุดมื้อเซาลงมือซักเอง จนเพจดังได้เอาไปลง เห็นบ่ครับ พี่น้องมิตรหมอแคนแฟนหมอลำ นี่คือซุปตาร์ติดดินแห่งยุค มีเงินเป็นล้าน มีบ้านราคาหลายหลายล้าน มีรถราคาหลายล้าน แต่การใช้ชีวิตครับ เฮาสิเห็นมุมมองที่แตกต่างระหว่างครับ คนมีกับคนบ่มี คนมีสิทำโตจน คนจนสิทำโตมี ณ ยุคปัจจุบันเฮาเห็นได้ทั่วๆ ไป จากคนที่บ่เคยมีแล้วมี การกระทำตน การกระทำโตเนี่ยสิไปเป็นคนละแบบ กับคนที่มีแล้วครับ บ่มี คนที่มี คนที่ฮั่ง คนที่มีนี่ บางคนใช้ชีวิตสุรุ่ยสุร่าย พอบ่มีตกอับครับ ใช้ชีวิตขัดสน คิดมากไปก็มี จากคนที่บ่มีกลายเป็นคนมีนี่ครับ ฮู้จักประหยัดคือจั่งหล้าน้อยอุ๋งอิ๋ง เห็นบ่ครับ การใช้ชีวิตของหล้าน้อยอุ๋งอิ๋งมีการวางแผน ต้องใช้เงินในแต่ละบาทในแต่ละสตางค์นี่ แบ่งค่าใช้จ่ายเฉลี่ยออกไป มีการวางแผนเป็นอย่างดี ได้รับการสั่งสอนอบรมมาจากแม่น้อย เว้าง่ายๆ ครับ ลูกไม้หล่นไม่ไกลต้น เป็นคนประหยัด เป็นคนมัธยัสถ์ ฮู้จักใช้ ฮู้จักสอย ฮู้จักอันใดสิใช้ เงินทุกบาททุกสตางค์นี่คือว่าเป็นซุปตาร์หนึ่งเดียว ที่บ่ได้พกเงินก็ยังว่า พี่น้องมิตรหมอแคนแฟนหมอลำ ที่ได้ติดตามหล้าน้อยอุ๋งอิ๋งก็คือสิฮู้สิทราบ อย่างพ่อกานต์ชัยนี่ชอบขออยู่เรื่อย ขอไปไสครับ ขอมื้อวันจันทร์บ่ พู้นละไปต่างประเทศ เพิ่นสิไปต่างประเทศนี่เพิ่นสิขออยู่เรื่อย เพิ่นฮู้จัก หล้าน้อยอุ๋งอิ๋งก็ฮู้ใจ แต่เป็นการเว้าหยิกเว้าหยอกกันแหน่ แต่หล้าน้อยอุ๋งอิ๋งก็ฮู้อยู่แล้วว่าต้องการเอาไปทำอะไร เอาไปเฮ็ดอิหยัง แต่นั่นคือความสุขครับ หล้าน้อยอุ๋งอิ๋งมักสิสร้างความสุขให้กับสู่ผู้สู่คน บ่อยากสร้างความทุกข์ให้กับสู่ผู้สู่คน มาสร้างความสุข มาสร้างรอยยิ้ม ให้กับทุกคนที่เห็นที่พ้อ นั่นคือความเป็นหล้าน้อยอุ๋งอิ๋งอย่างแท้จริง ไผเห็นก็ยิ้ม ไผเห็นก็มีความสุข มื้อแลงอย่าลืมอย่าพลาดครับ ไปให้กำลังใจหล้าน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะงานงิ้วอำเภอจัตุรัส จังหวัดชัยภูมิกันหลายๆ เด้อครับเด้อ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ ดูแลสุขภาพเด้อครับ อากาศเปลี่ยนแปลง พ้อกันคลิปหน้า สบายดีครับผม